বাজার অনুষ্ঠান। আমরা পবিত্র রমজান মাসে আপনাদেরকে মাছের দাম এবং বাজারের অবস্থা কি, সেই বিষয়গুলো আপনাদের কাছে উপস্থাপন করছি। ঠিক একইভাবে আজকে আম্বরখানার মাছ বাজারের অবস্থা এবং পরিস্থিতি আপনাদের কাছে তুলে ধরছি। যদিও এই মুহূর্তে আম্বরখানা মাছ বাজারে ক্রেতাদের সংখ্যা কম, কিন্তু বিক্রেতারা বেশি। তারপরও আমরা জানতে চাই বা বোঝাতে চাই আপনাদেরকে এই মুহূর্তে মাছের বাজারের অবস্থা এবং পরিস্থিতি। আমরা একদম ছোট করে এই ভিডিওগুলো উপস্থাপন করব। যদিও মাছ বাজারে দেশি মাছের সংখ্যা কম আমরা দেখছি, বেশিরভাগও ফার্মের মাছ। এই মাছগুলো এগুলো খার বাদ মাননি? তুমি অতগুনি মানুষ অত বড় মাছ আনলা কই থাকি? জিলকারা ওর নি মাছ, লোকাল মাছ নি তা? হ্যাঁ, হাছাও নি? লোকাল নি? ইতা কেজি হিসাব বেচতায় না কিলা? এগু সোনা দিলে ভানা কিতা, না কিতা? ইয়া, কত সুন্দর মাছ, রডি মালা অইব। এগু কত বেচা লাগে? কেজি নি? আস্তা 550। ডিম বাদে না ডিম সহ? সব তাই নি? বাজারর অবস্থা কেমন? ভালা নায় নি? এগুলা দেশি কইরা নি মাছ? হ্যাঁ, যশোরি মাছ। যাই হোক, যশোরি মাছ, আসলে বাজারর অবস্থা কিতা রে ভাই সাব? চিংড়ি মাছ কই থাকি আনছো? এই কোন চ্যানেল ভাই? সিলেটের ম্যাগাজিন। সিলেট ম্যাগাজিন। হয়, হয়। একটু আতাইলে কিতা কও? ওই চিংড়ি মাছ কোন জাগা থাকি আনছো? এটা আমরা আড়ত থাকি আনছি ভাই। কোন আড়ত থাকি? এই আড়ত থাকি। এটা কত করি বেচা লাগে কেজি? 600, 550। এটা কোন জাগার চিংড়ি? এটা হইলো আপনার খুলনার। খুলনা নে? 600, 550 কেজি। এখন বেশি লাগে না কিনা দাম, না কম? না, না, দাম তো জাগাত আছে। কারণ রমজানের আগে আরো দাম বেশি আছে। কিছু কম আছে এখন বর্তমানে। বর্তমানে কিছু কম আছে। আচ্ছা, আচ্ছা, মাছর বাজারর দাম কম নি এখন না বেশি? বর্তমানে কম আছে। কম আছে। ইলিশা ইটা কোন জাগার? ইলিশা এগুলা চিটাঙ্গি মাছ। চিটাঙ্গি নি? চানপুরি ইলিশ? 600 ভাই, ভাই, 550। কম দিতে। চানপুরি ইলিশা মনে হয় এখন তো আইছে না, না নি? জি না, চানপুরি ইলিশা এখন বর্তমানে বন্ধ। এগুলা কত করি বেচা লাগে? 700। 700 টাকা। থেকে 700 থেকে 800। যাই হোক, আপনারা দেখছেন, কাস্টমার দাম করিও জান কি কিতা বিষয়? আজানে। বাজারর অবস্থা কিতা? এখন যে মুহূর্তে আমি বাজারো আইছি, এই মুহূর্তে কাস্টমার কম থাকার কথা না বেশি থাকার কথা? কিন্তু হিসাবে কম। কিন্তু কাস্টমার কম। যাই হোক, লকডাউন এবং কম হয়, মানে, জোহরর বাদ আর আসরর আগ পর্যন্ত মোটামুটি কাস্টমার ভালা থাকে। তো এই তুলনায় কাস্টমার কম। তো যাই হোক, লকডাউন এবং দূরপাল্লার গাড়ি না আসার কারণে কিন্তু মার্কেটগুলোতে অথবা মাছ বাজারগুলোতে কিন্তু মানুষের সংখ্যা কম দেখা যাচ্ছে। আমরা আম্বরখানা মাছ বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরছি। আপনারা দেখছেন, ব্যবসা অবস্থা ভালা না থাকার কারণে কিন্তু অনেক ক্রেতারাও কিন্তু নেই, অনেক দোকানের জায়গা খালি রয়েছে। তাও এখানে আমরা আজকে দেখতে পাচ্ছি বেশিরভাগই কিন্তু ফিশারির মাছগুলো রয়েছে, এগুলো সব ফিশারি। ভালা আছইন বাবু? মুরব্বী বেটা, ইটা ফিশারির নি? কত করি বেচা লাগে? কত করি বেচা লাগে ইটা? 200 টাকা? 300 টাকা কেজি? 300 টাকা কেজি ফিশারি শিঙ্গি। না, হিঙ্গি কয় বা ইটারে? শিং কয় নি? শিং কয়। তো যাই হোক, শিংও এখন ফিশারিত অই যায়। হ্যাঁ, আর ইটা মাছর কি দাম আছিল আগে? একটা হিঙ্গি পাইলে বা একটা মাগুর পাইলে। আর এখন দেখো 350 টাকা কেজি মিলের কতটা? লোকাল মাগুর, হিঙ্গি মাগুর 800 টাকা কেজি পড়বো। হিঙ্গিও, হিঙ্গিও। লোকালটা 800 টাকা পড়বো। আর ইটা অইলো কি 300 টাকা। মজা তো মনে অইলা না, না নি? ইটা ভালা আছে। ও কাস্টমার যাইরায় কুনটা কও তে? কাস্টমার যাইরায় কুনটা কও? আরে, ইগুন লোকাল নি, লোকাল? ইটা কিতা ফার্ম নি? ইটা লাড়িয়া টেংরা ফার্ম অয় নি? হ্যাঁ? ই কিতা, হকলতা ফার্ম বানাইলা নি? ইয়া, আলতা টেংরা। আচ্ছা, ফার্ম অইল। এটা কত করি বেচলায় ফার্ম? 500 টেকা। পাইবটা তো 250 বিকে, 300 কেনে? সাইজ ছোট তো। তো কেমন বিকের? কাস্টমারে মাল না আনলে তো গালি দিলাও তুমি, ইটা তো আরো বড় সমস্যা। হ্যাঁ? ও, আর কিতা রো, কিতা কও? বেটা অলাউ নি? আচ্ছা, রো, না, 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 অইলে ঠিক আছে। আমরা কই কাস্টমার না আনিলে গালি দিলাও না কিতা? যাই হোক, আম্বরখানা মাছ বাজার, আসলে মাছ বাজারর অবস্থা তেমন ভালা না। করোনা আসার পর থাকি কিন্তু, গত বছর থাকি কিন্তু মাছ বাজারর অবস্থা খারাপ। ও, আর ইবার আবার করোনা মহামারী, আর এখনো মানে দূরপাল্লার বাস ছাড়ছইন না, না ছাড়ার কারণে কাস্টমারও কম। মাছর দাম কম না বেশি অখন? একবারে কম নি, পানির দামে নি? তে তো ভালা রে বা, 20 টেকা কেজি। হ্যাঁ? কিতা রো ভাইসাব, অত বড় বড় মাছ লইয়া। ই অত বড় বড় মাছ কই থাকি আনলা তে ইতা? ইতা কুন জাগার ভাই? কুন জাগার মাছ? হ্যাঁ? মানে বিয়া করবার লাগি সাহায্য করতুলরা নি? অত বড় কারবার বেটা, আর ইখানো আম্বরখানা ই মাছ বাজারর মাঝে তো দোকান থাকি আর ওটাও বড়। আর তুমরা ঢং মারাইরায়। ও ভাই, ইলিশা কুন জাগার ইতা? চিটাগাঙ্গি নি? কত করি কেজি? 900 টেকা। ইলিশার দাম মনে হয় বেশি না নি? যাই হোক, ইলিশা উলিশা হকলতা আছে বাজারো। চাচা, কিতা রো, লইছো নি মাছ? কিতা লইছো? মাছ আছে নি? তে ভালা রো বুঝো না। এখন কাস্টমার নাই না কিতা? কিতার লাগি? ইলা চলতা কিলা দে। যাই হোক, আম্বরখানা মাছ বাজার, আমরা আপনাদের কাছে। চাচা, কুনটা কইতা নি বা? কইতা নি কুনটা? ওরে, যেটা ভালা লাগে। মান্দা নি? কাস্টমার নু দিছো বড়া। খালি দাম সস্তা করো। কেউ কেউ আমার দেখাত আইছইন যে বাজার কিলা চলের না কিতা। আমার লাখান পরিদর্শন করার। কই রো? আও তো আইলাম, কই দেখিয়া যাই, করোনায় আফারা দিন রাত কিলা যার। কিলা চলের আগে অখান কও। ব্যবসার অবস্থা বেশ ভালা না। বেশি ভালা নায় নি? খুব খারাপ অবস্থা যার, না নি? যাই হোক, আমরা হাট বাজার অনুষ্ঠান থেকে আপনাদেরকে বিভিন্ন বাজার দিয়ে থাকি, সেই সুবাদে আজকে কিন্তু আমরা সিলেটের ঐতিহ্যবাহী আম্বরখানা মাছ বাজার আপনাদের কাছে উপস্থাপন করলাম। আশা করি আপনারা দেখছেন যে মাছ বাজারের অবস্থা তেমন ভালো না। আপনাদের আমরা ধন্যবাদ জানাই এবং আপনার মতো এটা শ্রম দেওয়ার সাংবাদিকেরও দরকার আছে এই দেশে। না, আমরা তো ইনশাআল্লাহ আপনার লগে একটা সম্পর্ক অই গেছে হিসাবে আওয়া লাগে, মাঝে মাঝে দেখানি লাগে কোন অবস্থায় আছইন। কিতা রো ভাইসাব, মন খারাপ কেনে? মন খারাপ কেনে? বাড়ি থাকি ফোন আইছে না কিতা? কইছি বাড়ি থাকি ফোন আইছে নি? তে ফোন আইলে কিবা হয়তো মন খারাপ থাকে অনেক সময়, ভাইবে যদি উল্টা পাল্টা মাতইন। আর না তো মন খারাপ অওয়ার কারণ নাই না কিতা রো? 32টা। 32টা দেশ অইবো। অয়। আপনারা মাতইন, আপনারা ফোন দেইন না নি আত্মীয় স্বজনে? বাংলাদেশি ভাই অকলে দেখতা পারবা, বিভিন্ন সব দেশে। সব দেখতা পারবা। কোনো সমস্যা নাই। না, কোনো সমস্যা নাই। ও চাচা, ইগুন কিতা ফার্ম নি? ফার্ম নি? কোন দিন না যাইতা রে বাবা, অখন ফার্ম অইয়া বইতাছে, কিজাত দামি মাছ আছিল মাগুর। জি ভাই। অখন ফার্ম বানাইয়া বইতাছে, আর দেশিগুন পাওয়া যায় না। না, দেশিগুন এগুন তো মিক্স অই যায়। মিক্স অয় না নি? ইটা অস্ট্রেলিয়াটা আনি না কিতা না? পাকিস্তানিটাও ছোট থাকে না, বড় অয়। ও সাইজ অয় নি? না, আর হো, তাও অস্ট্রেলিয়াটা। বলো, কত করি কেজি? 400-500, না নি? যাই হোক, ফার্মর মাগুর 400-500 টেকা কেজি। কেমন বিকের, চাহিদা আছে নি তা মাছর? আছে না নি? কিতা বা, একলা একলা কুনাত বই গেলা আন্দারিত? মাইনষে মাছ নিতে অইলে মানুষ তুকাইয়া পাইতো নায়। ইয়া, ইতার কালার ইলা কেনে রে বো? শোল মাছ নি? তে কালার ইলা কেনে? ইটা তো বেজাংলা কালার দেখা যায়। হ্যাঁ? মানে ইটা নু হবো, ওটা কালার, আলো তো লাগান। ইটা দেশি নি না ফার্ম অইয়ে? দেশি নি? গজার নি গুণ? তুমি না কও। তুমিও বেহুদা, আমারও বেহুদা বানাই দিছো তুমি। কত করি কেজি? দেশি গজার 500 টাকা। তো এক সাইজর মিললো কিলা, আমি তো চিন্তা করি পাইলাম না। সব দিন দেখি এক সাইজর। বাবা, এরে, এগুর দম মুখেদি গেছে কিনা কিতা? আপনে ভালা আছইন নি? তোমার তো এবার সামান্য ভালা। এগুরে পানি উনি দেওয়া লাগে না, কারণ এগুর দম তো। এগুর নাম হইলো আমি কইলাম দম তো এগুর মুখেদি যাওয়াইলিছো। ও, এগু তোমার আইতে শাল, যাইতে শাল বরিশাল। বরিশালি নি? আচ্ছা, আচ্ছা। ইয়া করি রাখছো কেনে অতদিন ধরে, বুঝলাম না। সেরা কফিয়া? এ তো আমি মনে হয় লেটে আইলাম না কিতা? ও, তুমি বুলে সেরা কফিয়া? একবারে সেরা কফিয়া। একটু গফ করিলাও চাই। স্বাধীনের পাথর কফিয়া। তো বাদে কইলাও কিতা কাহিনী কইলাও। বিয়া করলিছইন নি? সামান্য আগে ডেট ওভার অইছে, আমি বিয়া করিয়া কিতা করতাম। ও, ইতা মাছ কত করি? অত বড় মাছ 350 কেনে? 500-700 করি কইতে। না, না, না। আপনি চ্যানেলও দিবা, সরকারে দেখতো এটা সস্তা বিকে। সস্তা বিকে? ও, তে বুঝলাম দাম কমাইয়া কইরায়। এখন কিলা যার বাজার? নাম জিগাইলতাম নি? কইলা আরো। কেনে? মানুষের সংখ্যা কম, খাওয়ার সংখ্যা কম। মানুষে কিতা খাওয়া দাওয়া বাদ দিলাইছইন না কিতা? খাওয়া দাওয়ার সময় তো হালকা দিয়ে খাইরা। হালকার উপরে খাইরা? না, না, মারিয়া। এ তো মানুষর বাথরুমে বড় আয় দিব কিতা কও? হ্যাঁ? কম যাওয়া লাগবো না কিতা? কম খাইলে তো কম যাওয়া লাগে না নি? ওর নামটা কইলা হচ্ছে কিতা? আমার নাম হইলো আপনার 1242। হ্যাঁ? 1242। One two. মানে কটু মিয়া কি? সবে কয় 1242। ওয়ান টু কোন টু? মানে 24। মানে 420। 420। যাই হোক, আমরা অনেক সময় অনেক মজা করি। ওই যে ও মাছগুলা কিতা ফার্ম নি না দেশি? দেশি নি? কত করি কেজি? কেজি কত করি? লাগে যেমন তুমি বাড়াটি অই গেলে না কিতা? কালিয়া মাছ, নদীর মাছ। ইগুলা কত করি? 600 টাকা কেজি। আর এটা? এটা আপনার 550 টাকা কেজি। এই মাছই কিন্তু আপনার নায় মনে হয়। না, না, এটা বুঝা যায়, আপনারে ভাড়া করিয়া তারা নিছইন গি মাথা তখন। হ্যাঁ? আমি দেখলাম ও দোকানো আপনে মাতলা, এখন দেখি ও দোকানো আইলা, বুঝলাম না। হ্যাঁ, বুঝছি নি আমি। মানে দুই ফাইতে দুইটা তোমার মালিক, তুমি মালিক। আচ্ছা, আর বলছি না। হয়। ইগু জো কিতা, গাঙ্গর নি না আওরর? গাঙ্গর মাছ নি, 600 টাকা কেজি নি? এক পিসর মাঝে কয় কেজি অইবো? 1 কেজি 600-700 গ্রাম। 1 কেজি 600-700 গ্রাম। আগে ওটা মাছ দিতাম হরগাত উঠতো, হরগাত। হ্যাঁ, যে ভালা লাগতো, তরতাজা মাছ ফালাইতো। মাছও মজা লাগে। খুব মজা থাকতো। ইটা হুরু থাকতে খাইছি রে বা। এখন তো নাই ইটা। মাতাইছি? হ্যাঁ। এরপরে তোমার নাই, ইবা ভাইরা মাশুল নাই, রানী মাছ নাই, ইটা কইলে আপনিও চিনবেন। না, রানী মাছ গত পানির সময় পাইছিলাম, মজা নাই। রানী নাই, নানিন। নানিন, নানিন। নানিন না। নানিন একটা মাছের নাম। ও, নানিন পাইছি। এর লাগি হি মজা নাই। ইগুন দেখলাম পানির সময় খুব মরছে ইবার নানি। শিক্ষামন্ত্রী, বাজারর শিক্ষামন্ত্রী নি? ওগুলা কোন জায়গার? আওরর নি? ও মাছগুলা খুব সুন্দর মাছ। কত করি কেজি? 600 টাকা। যাই হোক, বাড়িতে রে। ও আচ্ছা, ভাবির নম্বর আছে নি? ফোন দি কইলাও, বুলে আমি লাইভো আছি, দেখিলাও আমারে। খবর পাই আর জানি। ও মাই গড। তে জিগাইলাও আমার মাঝে কোনটা আনতানি, আনতানি অইলে কমেন্ট করলিবা নে। হুরুতান নুরুতান আছইন নি তোমার? চাইরজন আর ছয়জন, 10 জন নি? তে? দূর বেটা, বেটা, বেটা লাগাইয়া খালি মাতো। মানুষ বেদিশা বানাইলিবা নি দেখে, এই যে বাট লাগাইছো। যে খুশি কেন কয়, বাস। হ্যাঁ? না, না, সন্টু মিয়া। ওয়ান টু কটু। ওয়ান টু কটু নি? বাপর নাম মরম। বাপর নাম মরম নি? ঠিক আছে নি? যাই হোক, আমরা আজকে আম্বরখানা মাছ বাজার থেকে অনেক মজা করলাম। আপনাদের কাছে ছোট্ট করে একটি ভিডিও উপস্থাপন করলাম। আশা করি আপনাদের ভালো লাগবে। ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে হাট বাজার অনুষ্ঠানে আমরা এই সমস্ত যারা ব্যবসায়ী আছেন তাদেরকে আপনাদের জন্য নিয়ে আসি। আমরা আজকেও এই ভিডিওটি উপস্থাপন করলাম। আশা করি আপনাদের মতামত কমেন্ট বক্সে লিখবেন, সবাইকে দেখার সুযোগ করে দেবেন। আপনে ভালা আছইন নি? আপনার মাগুর ইগুন দেশি নি? না বা। হ্যাঁ? দেশি নি ইগুন? ইটা কত করি কেজি? দেশি মাগুরের 620 নি কেজি? মাছের দাম তো কম। মাছের দাম কম। আচ্ছা, নি। কোন জাগার ইগুন? ইগুন হইলো আপনার লামাকাজির মাছ। লামাকাজির মাছ? হয়। যাই হোক, 620। আপনারা প্রবাস থাকি অনেকে মাছর দাম দেখইন, জানইন, বুঝইন। আর ইগুন কিতা, দেশি নি? ইগুন ফিশারি নি? ফিশারি কত করি? 250 টাকা কেজি। ইটা কিতা, ইটার হিঙ্গির বাচ্চা না ফালাইন লাগে নি? জি, হিঙ্গির বাচ্চা নিয়া ফালাইন লাগে। ইটা কই থাকি আনো বাচ্চা? না, ইটা বাচ্চা। বেটা মানুষ বামাস অইবো কিলা বেটা? হ্যাঁ, বড় বেটা, বামাস লাগে না তোমারে? ও, ও। কুচ্চার বামাসে তো পাশাপাশি তো বাড়ি রাখো বাড়ি, এর লাগি লাগ। হ্যাঁ, হ্যাঁ। যাই হোক, সিলেটের ম্যাগাজিন, ইউটিউবে। তো প্রিয় দর্শক, আমরা আজকে আপনাদেরকে ঐতিহ্যবাহী আম্বরখানা মাছ বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরলাম। সেই সুবাদে আজকের এই ভিডিওটি আপনাদের কাছে কেমন লাগলো, আপনারা অবশ্যই আমাদেরকে কমেন্ট করে জানাবেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে সব সময় সব ধরনের ভিডিও দিয়ে যাই। তো সেই সুবাদে আজকের এই ভিডিও। আশা করি দেশে বিদেশে যারা আছেন সবাই ভালো আছেন, ভালো থাকবেন, সুস্থ আছেন, সুস্থ থাকবেন, সেই প্রত্যাশা রেখেই বিদায় নিচ্ছি। আম্বরখানা মুরগর দোকান। মুরগ চলের নি আপনার? কাস্টমার নাই, কই গেছইন কাস্টমার? আজানে। ও, বাবা ভালা নি? কত করি কেজি বিকের? কেজি নাই, আমরা দেশি বেচা। দেশি নি? ওইটা দেশি মুরগ নি? দেশি আর সোনালি। আজানে। দেশি কত করিতে? দেশি যেটা নিব ওটার দাম, বিভিন্ন সাইজের মাল আছে, দাম। আর সোনালি? সোনালি ফিক্স নি না সাইজ অইয়ে? সোনালি আর 250 টাকা, আর দেশি মুরগ হইব 550। সোনালি কত? 250 টাকা। আর দেশিটা তো সাইজ বুঝিয়া। পিস নি না কেজি? আর সোনালি তো পিস। 300 টাকা কেজিও আছে, মানে? বুঝছি, বুঝছি। ইটা দেশি মুরগ কোন জাগা থাকি কালেকশন করইন? এখন রমজানর লাগি দাম বেশি না কম? কেনে? ও, মানে এগুলো লকডাউনর লাগি না নি? লকডাউনর লাগি একটু বেশি। বুঝছি, বুঝছি। তো যাই হোক, প্রিয় দর্শক, আম্বরখানা মুরুগের বাজার আমরা দেখাচ্ছি আপনাদেরকে। এখানে সুন্দর একটি বাজার রয়েছে মুরুগের। আপনারা সব ধরনের মুরুগ এখানে পাচ্ছেন, দেশি এবং বিদেশি। তো আমরা আশা করব আপনারা এখান থেকে চাইলেও আপনাদের মুরুগ সংগ্রহ করতে পারেন। ইটা দেশি নি বা না জো? ও, লালটা নি? লালটা কত করি কেজি এখন? কত পিস? আর সাদাটা কত করি? 130 টাকা। মুরগ এখন চলের নি বেশি না কম চলের? দাম কোনটার বেশি এখন মুরগ? ব্রয়লার আর লালর। আর ফাকির? এগুন খালফড়া কেনে ফাকি করলি? ডিমালা। এগু ডিম যাইতে এইটা খাল পড়ি গেছে রে। ও, কত করি এগু বেচা লাগে পিস? বুঝছি, ফাকনা মুরগ আছে রে, ওগুন খাইতে মজা লাগবো। শক্ত আছে। মামা, কিতা বা? না বা, এখন তো খাওয়া যাইতো না, বইয়া তো লাভ নাই। না রে বা, খাইতাম না রে বা। অয়। মামা, কিতা খবর? মুরগর বাজারো কিতা কও চাই থুড়া? ভালা আছে নি? ইটা কুনান থাকি আনো তে, যাও কিলা? আয় নি গা না গিয়া আনইন? গাড়ি উড়ি নাই তো যাও কিলা? যাওয়া লাগে, আনিয়াও দে। আনিয়াও দিলায় নি? আচ্ছা, তো বিকের কেমন তে? মোটামুটি বিকের। দেশি মুরগ তো রে ভালা আছিল। আচ্ছা, আর অবশ্য না, আচ্ছা, দেশি মুরগর চাহিদা আছে, হ্যাঁ? দেশি মুরগর চাহিদা আছে। তো যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে মাছ বাজার এবং মুরগের বাজার আপনাদের কাছে উপস্থাপন করলাম। আশা করি আপনাদের ভালো লাগলো। এবং কিতা রো ভাই সাহেব, ভালা আছো নি? কিলা চলের আপনার? হ্যাঁ, কিলা চলের তে? দেশি নি সব? দেশি মুরগ অখন মিলে নি আগর লাখান অ্যাভেলেবল না কিতা? তে কুনান থাকি কানেকশন করইন? হ্যাঁ, কুন জাগা থাকি? কও তে। ও, নম্বর টম্বর দিয়া দিরাম, কেউ লাগলে নিবা না, এনতাই তুলিয়া। হ্যাঁ দা। যাই হোক, মুরগ কেমন চলের অখন? তুলনামূলক বেশি চলের নি? বেশি চলের? না, মোটামুটি ভালা। এটা ক্যামেরা দেখিয়া বেড়াছেড়া লাগে। ও, ক্যামেরা চালাই। যাই হোক। হ্যাঁ? 16 জন আর 51 জন কিতা? তো যাই হোক। তারা কই? ও নু তারা উবা, ও দেখি। তোমরার নাই নি? ও নি মাজন। কিতা রে মাজন, কও তো কুনটা? আপনার নি দোকান? মানে আস্তা দিনে 8টা 10টা করে বিকি যায়। তো মুরগ আনো কটাতে ডেইলি? মুরগ পাওয়া যায় না, মানে? তারা বাঙ্গুর মুরগ লইয়া আইতা পারে না। ও, বুঝছি, বুঝছি। এখন বেচাত নাই, ঠিক আছে। তখন দাম বাড়ি গেছে। লকডাউনর বাজার খবর কিতা? না, লকডাউন ও। মানে বালা নাই, না নি? লসো আছো? সরকারে সাহায্য করতা নি আপনারে? সাহায্য সরকারে কি কররা তো আর বহুত দিন ধরে কররা। কতদিন ধরে কররা? আচ্ছা, আর বুঝো না। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে দেখাচ্ছি সিলেটের আম্বরখানা মুরগের বাজার। তো আশা করি, হ্যাঁ? না, না, মুরব্বি মাততা না এখন। হ্যাঁ? লকডাউন তো আছে গো। কিতা বা চলের নি মুরগ? চলের না। কোন বেটি? তো যাই হোক, আমরা এই মুহূর্তে আপনাদেরকে সিলেটের আম্বরখানা এলাকা আপনাদেরকে দেখানোর চেষ্টা করছি। আপনারা দেখলেন যে বাজারের অবস্থা এবং পরিস্থিতি। তো সেই সুবাদে আমরা আজকের এই ভিডিওটি আপনাদের কাছে উপস্থাপন করলাম। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় এইরকম ভিডিও দিয়ে যাই। সেই ধারাবাহিকতায় আজকের এই ভিডিওটি কেমন লেগেছে অবশ্যই আপনারা কমেন্ট করবেন। আপনাদের ভালোবাসা আমাদের জন্য অব্যাহত রাখবেন। কিতা কও? তুলো, তুলো, সবটা তুলো। বাজারো মানুষ কাস্টমার নাই। দরকার নাই। কিতা?